ভাই অকল, ভাই অকল, জাগা থাকলে বউক্কা, আমার কথা ভাই লক্ষ্য আছে নি? আমি আপনারারে একটা উপহার দিতাম এখন, অফার। আল্লাহ তাআলার কোরআনে করিমর জান আল্লাহ তাআলায় দিছইন, সব থাকি বড় অফার অগু দিতাম, নিতা নি? কে কে নিতা? আত উঠাউক্কা। সারা আত উঠাউক্কা। ওলা ঘুরা দেও, ঘুরা দেও, ঘুরা দেও। পেয়ারা হাজিরিন, আল্লাহর নবীরে, আল্লাহরে এখন আমরা অউ কথা মেসেজ দিলাম আত দ্বারা। আত উঠাইছি, আল্লাহরে সাক্ষী রাখিয়া ওয়াদা করছি যে, "আল্লাহ, আমরা তুমার অউ নিয়ামত নিলাম, যে নিয়ামত দিলে একেবারে লবণ দিয়া বড়ই খাওয়া থাকি আরো ইজি বেহেস্তো যাওয়া।" কও সুবহানাল্লাহ। লবণ দি মিঠা বড়ই খাওয়া যেলা ইজি মজা, এর থাকি আরো ইজি মজা বেহেস্তো যাওয়া। অউ ট্যাবলেটটা, অউ অফারটা দিতাম, নিতা তো? আত দি আপনারা ওয়াদা করছইন, আর ওলা যে না করাইছি, এর মতলব অইলো, আল্লাহ, আইজ থাকি কুনু গুনা করতাম নায়, খাস করি রাইত 1টার বাদে তুমি আল্লাহ যে আসমানো আও, ই টাইমে আমরা ই হ্যান্ডেল ইগু দি আর গুনা করতাম নায়, এর লাগি আত দি ওলা না করছি, ঠিক আছে নি? আল্লাহ তুমি তৌফিক দেও, কও আমিন। রব্বে কাবার কসম, আলী আহমদে কইয়ার মুসাফিরি অবস্থাত প্রত্যেক মুসাফির ভারত থাকি আইছি, আইজ থাকি মোবাইলর লগে কিরা করো, শপথ গ্রহণ করো যে মরা আমরা হুতিতে সময় আল্লাহর নামে হুতিমু, আর আমরা মোবাইলর গুনাখানা। হ্যাঁ, জরুর, ইখান দি মতলব নায় যে আপনে আমি জরুরি ফোন বাদ দিলাইতা, ইটা ভিন্ন কথা, ইটা আমি না করিয়ার না। কিন্তু কিছু গুনা আছে না নি? বহুত গুনা আছে, এই গুনা 12টার বাদে আর করা যাবে না। বলে, "তে হুজুর 12টার আগে করতাম নি?" জি না, কুনু সময় না। অন্তত কররায় কররায় আমি 12টার বাদে আল্লাহ যিনু তান বেডরুম, সিংহাসন, রেস্ট হাউস থাকি চাইও, হতোয়া দিও না, সামনে থাকতে হতোয়া দেওতে দিলে কেউ জিকাইও, যাওয়ার বাদে ফেসবুক পোস্ট করিও না। অউ যে যান যেতা মনে চায়, লেখরায়, লেখিতরায়, ফেসবুক কররায়, আলী আহমদর ইতা আয় যায় না, ইতা বায় চাইতোও নায়। আলী আহমদর আয় যায় কিতায় জানো নি? আলী আহমদ আয় যায়, আমার এগু যুবক তরুণ নজওয়ান ভাই, ওবার শয়তানি করিয়া শয়তানর হাওয়ালাত যারগি নি, যে একটা আমার আল্লাহরও চিন্তা, আল্লায়ও দুঃখিত অইয়া কইন না, বা আমার বন্দাগু আমি বেহেস্তো দিতাম, নবীর উম্মত, অউ আল্লাহ আসমানো আইন। আল্লাহর বেডরুম কইলাম, চাইও আবার আরো কুনে হতোয়াত কইবা, "কিতা রে বা, ইলিম কতখান হাসিল করছো, আল্লাহ ঘুমাইন নি, আল্লাহর বেডরুম আছে নি?" জি না, আমরা অইখান জানি। আল্লাহর নির্দিষ্ট এক জাগাত আছইন, হন থাকি তান কুদরত চলে, তান সারা অর্ডার হুকুম আহকাম চলে। আল্লায় কইতরা কোরআনো, "আর রহমানু আলাল আরশি ইস্তাওয়া", আল্লাহ আরশে আজিমো থাকইন। কউক্কা সুবহানাল্লাহ। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, জুরে জুরে আল্লাহু আল্লাহু আল্লাহ, আল্লাহ। দিতে পাইলে তালা দেখবে লীলার খেলা, ও ভাই মারতে পারলে তালা দেখবে লীলার খেলা, ইহকাল আর পরকালে ঘুচিব জ্বালা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহ। দমকলেতে জপ নাম, জপ খালি হর মুদাম। তুমার দমকলেতে জপ নাম, জপ খালি হর মুদাম। উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, উপর কুটায় রাজমন্দিরে লাগাইয়া তালা। দমে দমে, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। পেয়ারা হাজিরিন, আইজ রাইত গিয়া অজুর সাথে যারার কুনু অসুবিধা বেমার উমার নাই, বিশেষ করি নজওয়ান মা বইন অকলে অজু করিয়া, অউ যে আল্লাহ আল্লাহ কইলাম, বেশ নায়, 100 বার তা 2 মিনিটও লাগতো নায়, পড়িয়া হুতি যাইও আল্লাহর নামে। সকালে উঠবার আগে আপনে সারা রাইত ঘুমাইবা, অত ফায়দা, অত ফায়দা, তা থাকি এক ফায়দা হুনো, আপনার ডাইনর অ্যাকাউন্ট আখেরাতর ফুল অইযিবো, সুবহানাল্লাহ। নম্বর 2 ফায়দা অইলো, আপনার কলবো একটা অ্যান্টিবায়োটিক নূরে ওয়াজিলাত কুলুবুহুম ঢেউ মারবো। অউ ঢেউর দ্বারা আপনে যতদিন বাঁচিবা, রাইত 2টার বাদে আর ঘুমাইতা পারতা নায়। আল্লাহওয়ালা ঢেউর তরঙ্গে আইয়া কে টানিয়া আপনারে কইবো, "উঠিয়া অজু করি থুড়া দুই চাইর রাকাত পড়িলা।" কিয়ামতর দিন আল্লার সামনে বেহেস্তো থাকতে, চেয়ারো বইতে, আর আল্লার হুকুম আহকাম মানতে। যাই হোক, মাত ফাতারে অনেক দূরে যারগি, আমি যেগু কইছলাম যে একটা অফার দিতাম, আপনারা আত দি কইছইন, "জি অয়, নিতা নি?" আমি আপনারারে পয়লা সতর্ক করি, বাজারো বেটায় যেলা ওষুধ নিবার আগে বউততা কইয়া কয়, লাস্টে 5 টেকা, 5 টেকা, 5 টেকা, 5 টেকা দি নিলে আসমান জমিনর সারা বেমার কমি যাইবো, কয় না নি? অউ 5 টেকার মলমো সারা বেমার বুলে শেষ। অবশ্য একিন করি কেউ নিয়া পাওর মুড়ার ফাটা কমের, শরীলর ফাটা কমের, 5 টেকার ভেসেলিন বা 10 টেকার নিচে। আপনার আমার আল্লায় কইতরা, তুমিতাইন মৌলানা আলী আহমদে যে প্রেসক্রিপশন দের, ডাক্তরর স্লিপ দেখইন, কোরআন হাদিসর দ্বারা যে slip, main slip দের, ইটারে বালা করি আঁকড়াইয়া যদি নেওগি, দুনিয়া আখেরাতো আর কুনুদিন শয়তানি বেমার অইতো নায়, যেটা বেমার অইবো রহমানি অইবো, আর ইটা বেমারে কুনু ক্ষতি অইতো নায়। আমি আল্লার গেছে আইয়া সোনার কুরসিত বই রইবায় বেহেস্তো। কও সুবহানাল্লাহ। কইতাম নি এই কথা? নিবা নি? ই অফার দিতাম নি? আগে কইছইন আত উঠাইয়া দিয়া দিয়া। যদি বালা করি নেইন গি আর বালা করি মানিলাইন আর বালা করি রাখিলাইন। তিন শব্দ কইছি, হুনরায় নি? বালা করি লইয়া যাওগি, বালা করি মানিলাও, বালা করি আল্লায় যেলা কইছইন। আর বালা করি সমঝিলাও। সুবহানাল্লাহি বিহামদিহি। আল্লায় কইতরা, হুনো, আল্লায় কইতরা তুমিতাইন আর বেপথে যাইতায় নায়, সিধা পথো আইয়া মরার বাদে আমি আল্লার কুলো আইবায়, আমি আল্লায় তুমাতানরে আমার কুলো রাখমু। আর লাগে নি কুনতা? আর লাগে নি? আর লাগে না। অউ কথাখান এরলাগি বারবার দৌড়াইয়া এর বাদে কইয়ার, এখনো আমি কইছি না। ও ভাই অকল, যদি এই কথারে মানিলাও, তে কিওর ফুলতলি, কিওর দেওবন্দি, কিওর জমাতি, কিওর শিবির, কিওর নাউকা, কিওর জাউকা, কিওর জাউয়া, কুনতা নাই। যদি মানিলাও, তা অইলে ফুলতলিও কামো, জমাতও কামো, সারা হকলতা কামো লাগবো। আল্লায় কিয়ামতর দিন তান কুদরতর মুখ দি নবীজিরে কইবা, "নবী গো," বুলে, "জি।" বুলে, "আপনার উম্মতরে কও, আপনার লগে বেহেস্তো আইতা।" অউ এক শব্দ থাকবো, ইমানদার অকলরে ডাকিবা, "ও মুমিন অকল, আইও ইমান লইয়া। ও জমাতি, ও শিবির, ও চাইদি, ও দেওবন্দি, ও মাজারি, ও চাই কিবলা, ইতা কইতা নায়।" আল্লাজিয়ে কইবা, "হে মুমিনো, হে কোরআনর লগে জান দিয়া, মাল দিয়া মায়া করনেওয়ালা, সবহি আমি মালিকর গেছে ইমান লইয়া আও।" অউ ইমানর সব থাকি বড় আতিয়ার আর মেশিন আর অ্যান্টিবায়োটিক কউক্কা আর মাল্টিভিটামিন কউক্কা, এখন দিয়ার যদি এই ট্যাবলেটরে বালা করি খাইলাও, আমলো লইলাও, ধরিলাও, রাখিলাও, আল্লায় কইতরা, অউ ফুলতলিও কামো লাগবো, জমাতও কামো লাগবো, শিবিরও কামো লাগবো, টিবিরও কামো লাগবো, চাইদিও কামো লাগবা, আলী আহমদও কামো লাগবা, ভারত, বাংলা, দুনিয়া, সারা জগতর মানষরে আল্লায় কইতরা, হে জগতর মুমিন মুসলমান, আমি আল্লার জন্য যেরা এই ট্যাবলেট, এমনও নাম কইছি না, বাদে কইয়ার, এই ট্যাবলেটরে যেরা খাইলাইবায় কোরআনো, আলিম অকলে দিবা, খাইবায়, আমল করবায়, এই ট্যাবলেটে তুমাতানরে বাঁচাইয়া হকল বেমার থাকি আনিয়া, ইনু ফুলতলির মাত আইতো নায়, দেওবন্দির মাত নায়, আকাবিরির নায়, মাজার নায়, শরীফ নায়, মসজিদ নায়। আল্লাহ তাআলা কইবা, "আইও, আইও, আইও, ওয়েলকাম। এ মুমিনো, আইও, তুমরা কোরআনে করিমর সব থাকি বড় অফার যেটা দিছলাম, অগুরে আমলো আনিলাইছো, হামেশা করছো। আও, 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 বাকি যেছাতা করো, ইতা আমি চাই না, যেছা সংগঠন করো, আইও, ফাদখুলি ফি ইবাদি।" কে কইবা? কে কইবা? আল্লায় কইবা, "ফাদখুলি ফি ইবাদি, ওয়াদখুলি জান্নাতি।" অন্য কুনু চিন্তা চর্চা নাই। ওয়েলকাম, যাও, তুমাতানর বেহেস্তো, কারণ আমি ওয়াদা করছি। আর তুমিতাইন আমার ওয়াদা, আমার হুকুমরে মানছো। অউ এখন আপনারা লউক্কা, ইটা কুন ট্যাবলেট? কইতাম নি? ভাই অকল, বুজুর্গ অকল, আল্লাহ, তুমার গুনাগার আলী আহমদ খাতাকার, সিয়াকার, নাফরমান, তথাপিও তুমার বন্দা অকলর সামনে উপস্থাপন করিয়ার, আমি সহ আমার ভাইয়াইন্তরে সারা লাগি মা বইন অকলরে, আল্লাহ, আইজ থাকি জানর লগে বাজি করিয়া খবর পাইলে বড় ভাই লাগি মাথা ফাটাইলাইছইন বাজারো, তুমি আর জানর বায় চাইবায় নি? বাড়ির বেটিন বারই যাইন দা লইয়া, "ও মাই, আমার বাউলর মাথা ফাটাই দিছো, ও মাই, আগুন লাগাই দিছো।" আর তুমার আমার যে মেইন পুঞ্জি যারগি, আইজ থাকি জান ও মাল দি ওয়াদা করিলিছো আগে উঠাইয়া, আল্লাহ তাআলার এই হুকুমরে ছাড়া যাবে, ছাড়া যাবে? আল্লাহ আপনে সাক্ষী। বিসমিল্লাহির রহমানির রহিম। 18 পারা সূরা আল মুমিন, 18 সিপারা সূরা আল মুমিন। বিসমিল্লাহির রহমানির রহিম। হর সমস্যার সমাধান, হর গুমরাই থাকি অউ এক আমল করলে, কয় আমল? একটা আমল। এখন আপনারার সামনে এবো পড়ছি না, পড়িয়ার। আল্লায় কইতরা, আমি আল্লায় কইয়ার রে, তুমরারে কুনু জাত বাদ আমলে বিগড়াইয়া নিতো পারতো নায়। কেননা আমি আল্লার অউ বালা আমলগু তুমরা গুরুত্ব দি করো। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. 18 পারা সূরা আল মুমিন, এক আমল, এক আমল, এক আমল, এক আমল। قد أفلح المؤمنون, অউগুনো মুমিন মুসলমান যেরায় অদৃশ্যবান, অদৃশ্য এখান রশিদি, লা ইলাহা ইল্লাল্লাহর রশিদি বান্ধিয়া থইছি, তারা ইমান আনিয়া আল্লারে ডরাইয়া নমাজ পড়ে। খাশিউন মানে আল খাইফুন। قد أفلح। মুমিন সারা কামিয়াব, ওয়েলকাম। দুনিয়া আখিরাতো কামিয়াব, মরার বাদেও কামিয়াব, কবরও কামিয়াব, সারাত কামিয়াব। الذين هم في صلاتهم خاشعون। আল্লারে ডরাইয়া যেরায় নমাজ পড়ইন, আল্লারে ডরাইয়া নমাজ পড়লে আল্লায় কইতরা, وكان حقا علينا نصر المؤمنين। এই দুনিয়ার কুনু এমপি, মন্ত্রী, প্রধানমন্ত্রী, মিনিস্টার নায় রে, আমি তোর খালিক ও মালিক আল্লায় ওয়াদা করিয়ার, আমারে ডরাইয়া নমাজ পড়বে, আমি তোর জন্য কাফি, আমি যথেষ্ট। وكان حقا علينا نصر المؤمنين। জীবনে মরণে কবরে হাশরে বাজারে হাটে নমাজে বন্দেগিয়ে জিকির আজকারে লন্ডনে বাড়িয়ে গাড়িয়ে বিমানে হর অবস্থাত আমি তোর বডিগার্ড। আচ্ছা, আল্লাহ যদি বডিগার্ড সিকিউরিটি অইযাইন, আর কিছু লাগেনি? আমি আল্লার আয়াত পড়ছি কিন্তু, وكان حقا علينا। আল্লায় কইতরা ইতা অউ সময়, যে সময় আমারে ডরাইয়া পাঁচ ওয়াক্ত নমাজ পড়বে, অউ তোর লাঠি, তোর রুমাল, তোর তকি, তোর বাজার, তোর বিস্কুট, তোর নদীত মাছ মারা, ফিশারিত মাছ মারা, এরেল্লে বেরেল্লে, ইরি ইরি বিন্যাস, তিরি তিরি গাছ, উঠা বসা যা করবে, সমস্ত আল্লাহওয়ালা, আমি আল্লায় তোর জিম্মা লইলাম, সমস্ত আল্লাহওয়ালা অইবো, যার বিনিময়ে আইয়া আমারে পাইবে, বেহেস্ত পাইবে। আইজ থাকি আমরা করতাম নি ভাই? আমরা আল্লারে ডরাইয়া নমাজ পড়তাম নি? অউ হুনো, অউ তুমি কার, আলী আহমদর জমাত নি, না সাইদির জমাতি, না কার জমাতি, না ফুলতলি, না দেওবন্দি, খালি একমাত্র বেদাতি ছাড়িয়া। আমি তো কুনতা বুঝি না, আমারে কেউ বুঝাইতাও পারতা নায়। আমার মাঝে ইতা কিচ্ছু নাই। আমি জানি এক কোরআন, আলহামদুলিল্লাহি রাব্বিল আলামিন। পৃথিবীর যেনু যাইবায় এক কোরআন, যেনু যাইবায় এক আজান। হ্যাঁ, আমি বেদাতি মানি না, ভন্ডামি মানি না। বাকি আমার কাছে কুনু জাত কুনু অসুবিধা নাই। যে যেস্তা করউক, সাহেব কিবলা আলহামদুলিল্লাহ, সাহেবে হুজুর আলহামদুলিল্লাহ, সাহেবে সাইদি গলার মালা, আমি অখান জানি, অউ একটা চক্ষু, অউ একটা চক্ষু, দুইওটারে সমানভাবে আমি যেরকম দেখি, আমি সারা সংগঠনকে এইভাবে দেখি। তবে বেদাতিকে মানি না, বেদাতিকে আমি জানি না, দেখতে পাই না। জিন্দাবাদ। পেয়ারা হাজিরিন, বেজার অইছইন নি? হামেশা অখান মনো রাখিও যে পৃথিবীর সুরুজ এক প্রান্ত থেকে অপর প্রান্ত পর্যন্ত বাতিলের আবায় আক্রান্ত। সেই প্রতিকূল অবস্থায়, সেই ভয়াবহ অবস্থায়, সেই নাস্তিক যুগে আমিনার লাল, আব্দুল্লাহর লাল, মক্কার নগরে এক এতিম মা আমিনার লাল জন্ম নিয়েছিলেন, যাহার মেহনতর ফলে পৃথিবীর এমন কোনো প্রান্ত বাকি রইছে না যে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহর আওয়াজ গিয়া পৌঁছিছে না, ঠিক না বেঠিক ভাই? আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ যেই যেনু যাইবায়, যে প্রান্তর মধ্যে যাইবায়, যে জাগার মধ্যে যাইবায়, আপনারা গেলে হউ আজান, এক আলহামদু, এক কলিমায়ে তৈয়বা, এক কলিমায়ে শাহাদত, আমার এক রুকু, এক সিজদা, তাহলে মতামত আর সমস্যা কোথায়? বুলে, সমস্যা কোথায় নাই, ইটা আমরার বুঝর ভুল, ইটা আমরার বুঝর বিবেকর ভুল। হ্যাঁ, সমস্যা একটা জাগায় আছে, কুনু বেদাতি আমরা সাপোর্ট করি না, করমুও না, কুনু ভন্ডামি জানি না। বাদ বাকি বাবা, সাব কিবলা থাকি লাগাইয়া, সাব মাশরিক আর মাগরিব, সুরুজ যেন থাকি উদয় হয় আর যেন ডুবে, এর ভিতরে যত বুজুর্গ অকল আছইন, কোরআন আর হাদিসর ভিতরে আমরা তারারে যে গলার হার ছাড়া মানাইয়া মানিয়া নেই ইনশাআল্লাহ। আমরাও মানিয়া নিতাম। কুনু কেউ যদি কয়, "তুমি কিতা?" বলে, "আমি তো ফুলতলি হুজুর।" গেছে। কইও, "ভাই, তুমারে আল্লায় সমুজ দেউক। তুমি কিতা মাতো? ফুলতলি কিতা ইয়নি তৌরিতর আলিম নি? না জবুরো? তাইন তো কোরআনো, তাইন তো নবীর দেওবন্দি, অউ কোরআন।" আমি ইতা আমার বুঝাও পড়ে না রে বা, আল্লাহু আকবার। আমি পৃথিবীর কয়টা দেশো গেলাম, যে হুনি আল্লাহু আকবার, আল্লাহু আকবার। হিনু তো হুনলাম না আমি যে হিনু কি আজান হবায় থাকি উল্টা। ইটা তো হুনছি না আমি। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। অজুও তো এক, পানিও এক, কলিমা তৈবা এক, ইল্লাল্লাহ এক, আত্তাহিয়াতু এক, আসমান এক, জমিন এক। মদিনা শরীফ কুনুদিন হুনছো নি, কেউ কইছে নি পুলিশে, "আপনে তো সাহেব কিবলা ফুলতলি যাউক্কা গি", ইলা কইছে নি? "আপনে যাউয়া" কইছে নি? ইটা তো কুনু মাতউ নাই রে। লক্ষ লক্ষ মানষে গিয়া হনু লাব্বায়েক কইরা নবীজিরে সালাম দিরা আইরা, একে অইন্যরে ধরিয়া গলা মিলাইরা। কিন্তু বাংলাদেশ আইয়া কও কেনে, "আমি ইটা মানি না, আমি ইটা জানি না, ইটা কি?" তুমি আউয়া, তুমি বেড়ে, তুমি সারাটা বেড়ার নাইকলর ডাবর পানি খাও, তো তুমার কিছু হুশ বুদ্ধি অইবো। ইটা করিও না আন্দাজি। তুমি পারলে যাও মাজারো, যেন মোমবাতি জ্বালাইয়া কুল্লুর কুল্লুর কররা, যেন আগরবাতি জ্বালাইয়া হনু যাও। আর বুজুর্গ অকলরে লইয়া তর্ক করিও না। তারা রাইত মসল্লা বিছাইয়া কান্দিছইন। হকল বুজুর্গ অকলে, শাহজালাল মুজাররদে এমনই মসল্লা বিছাইছইন খুলিয়া। 350 জন আউলিয়া অকল এক মসল্লাত জাগা অইগেছইন। তারা জাগা অইবা, তারা উপরে জাগা বানাইছইন। তারা রাইত মোবাইল দি কুল্লুর বুল্লুর করছইন না। তারা রাইত কান্দিছইন মোবাইল বন্ধ করি। ফিরিস্তা অকলে ডাউনলোড দিয়া অ্যাকাউন্ট জমা করছইন। আর আমরা রাইত 1টা, 2টা, 3টা হজরত অইযার, হজরত এড়াইলে খালি অতা কররার বাদে তাইন এক বায়, মোবাইল এক বায়। ও কইয়া, সকালে 10টাত উঠিয়া পালিশ দিয়া দাঁত মাঞ্জিয়া হজরত বেইমানে নাস্তা করে। আস্তাটা খবিছ উঠিরে কুকুরে মুখ দেখতা পাররা না তা। খবিছ আইছে কুকুরে বউ বউ যে করে, অর্থাৎ অগুর মুখ দেখে না। আল্লাহ তাআলা কইতরা, "তুমি নমাজ পড়তো না, কুনু বেমার আজার নাই, ইচ্ছা করি, তুমি আর কাফিরে বেশ কম নায়।" না হুজুর, মিছা কইলাম? কুনু বেশ কম নাই, কুনু বেশ কম নাই। অতএব সারার বাদে যত মানুষ আছো, আমি আত দি পাও ধরা সম্ভব নায়, সারার পাও ধরিয়ার, মা বইন অকলরও পাও ধরিয়ার, জন্নতর লালচে, ও ভাইয়াইন, আমি বুকুর লগে তুমরার পাও খানাই রাখিয়া, বড় অকলরে শ্রদ্ধা জানাইয়া, আর যুবকরারে আমার ছেলে সন্তান মনো করিয়া, আমার লগরিয়া ভাই অকল, আপনারা আল্লাহর কারণে আল্লাহরে পাইবার লাগি, আল্লাহর দেওয়া নিয়ামত, আল্লাহর দেওয়া জান, আপনারা গুনাহ হতা থাকি বাঁচিয়া আর নমাজি জিন্দেগি বানাউক্কা, ইনশাআল্লাহ। আল্লায় ওয়াদা করছইন, আমি তোর বডিগার্ড। খালি দুনিয়াত নায়, জীবনে মরণে কবরে হাশরে কুনু মায়ের পুতে, কুনু শয়তানে, কুনু মায়ে তোরে বিগড়াইতো পারতো নায়। আমি আল্লাহর গেছে রশি আছে, আমি তোরে হ্যান্ডেল মারি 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 মারি, কারণ তুই আমার উপরে ইয়াকিন আছে, আমার নমাজ পড়িস রে, আমি তোরে ইনশাআল্লাহ আনমু আমার গেছে। আল্লাহ, আমরা তুমারে চাই, আমরা দুজখ চাই না, বেহেস্ত চাই। শয়তান থাকি বাঁচাইয়া তুমি আল্লাহর কুলো হামেশা রাখিও, কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমি বেমারি মানুষ, আপনারার ঐক্যবদ্ধতা দেখিয়া, একত্রিততা দেখিয়া, আপনারার নিরিবিলি বওয়া দেখি অত সময় কথা কইছি। আমি ইদানিং 20 মিনিটর উপরে কথা কইতাম পারিয়ার না। আল্লাহ তাআলা আমরারে আমলর তৌফিক দেউক। আচ্ছা, থুড়া বউক্কা আপনারা। এক মুসাফির মানুষ দোয়া লইতা নি? খালি জি অয় কইলে তো অইতো নায়। আমিও তো মুসাফির, দোয়া লওয়া লাগবো না নি? আমিও তো নিতাম। মাত্র 5টা মিনিট সময় দিলাম। আল্লাহ, আল্লাহর রসুলর মহব্বতে। ইখান হুনলাম যুবক অকলর উদ্যোগে। যুবক অকলর উদ্যোগে নি? তা অইলে আগামী বছরর পিন্ডালর লাগি ইবার যেইন দিছইন, একলা দিছইন না কয়জনে মিলিয়া? তে আর কালেকশন কইলা কেনে? না, না, জি না। নাই, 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 তখন নাই। আমারে হেরান করিও না। আমার ভাই অকল, দোয়া করউক্কা। জি? আমি মৌলানা নজরুল ইসলাম সাব, আমি জন্নতর কারণে পাও ধরছি, আর এখন আর পাও ধরিয়ার না, অনুরোধ করিয়ার। জন্নতর কারণে একবার না, 10 বার পাও ধরলে ফায়দা আপনারার নায়, আমারও। কও না, কিলা জানো নি? কিয়ামতর দিন যদি রে ভাই, আল্লায় কইন, "ও আলী আহমদ, তুই যে অততা ভাঙ্গিয়া কইছস, এরে ইগুনতে ডরাইয়া রাইত বিসমিল্লাহ কইয়া ঘুমাইন আর মোবাইল বন্ধ করিলাইন। হুনি যা, হুনি যা, আমি তোর উপরে অলা খুশ আর তারার উপরেও খুশ।" মাতখান বুঝছইন নি? অউ ফায়দার লাগি মাতিলাম। ভাই, মৌলানা নজরুল ইসলাম সাব সাক্ষী, আমার ডায়েরি সাক্ষী, এখন আমি মিছা মাতি না। ইপার হিপারে মানষে আমারে ফলো করে, রিসার্চ করে, আমার টাইম টেবুলো যাওয়া পৌঁছা সারা আমার টাইম টেবুলে। আমি 9টা থাকি, আপনারা 10:30, 11টা, ইটা আমি জানি না। আমার মোবাইল, আমার ডায়েরি 9:30, 8:30 থাকি 9টা, লাস্ট 9:30। আমি আজিছি, আমি 20 মিনিট শবে বরাতর দিন থাকি রোজা রাখলাম, আর আমার জ্ঞান হারি গেছিল গিয়া, সার খাই যাওয়ার বাদে অউ ভাইয়ে লইয়া আইছইন। আমি আপনারারে যথেষ্ট সময় দিছি, আলহামদুলিল্লাহ, আল্লায় আরো দেওয়াইবো। আর মানে সাপও মরতো, লাঠিও ভাঙতো না, বেমারি মানু, বুড়া মানু, অনেক দূরে যাইতাম ভাই আমি, দোয়া করবা। আমার অউ হুজুরে কইছইন হিসাবে, তাইন কইছইন হিসাবে, মানে জানিয়ার না, হয়তো জরুরত অইতো পারে। দেখিছেন, থুড়া থুড়া আল্লার রসুলর মহব্বতে ইতা কোরআনর মহফিলো তো খরচ উরচ অইছে। 100 টেকা, 10 টেকা, 20 টেকা করি অলা চাইর পাঁচজন মানষে একটা চক্কর দেছইন, দেখি হাছাউ আল্লার লগে মায়া কেমন, থুড়া থুড়া দেইন না, দেখিছে। দেখি থুড়া থুড়া। যাইন পারো, কুনু ডিমান্ড নাই। 500, 1000, আচ্ছা, ই মজলিসো ইলা কেউ আছইন নি, 1000টা টেকা দিতা আল্লার নামে? আছইন নি? ইতা তো রে বা হুনরায় যে বইয়া, বক্কা নায় তো। না নি? না, তে ইতা করো কেনে, আমারে বিভ্রান্তি করো কেনে? নাই, কালেকশন নাই, যাও। নারে তকবীর।